హలో ఎవ్రీవన్, నేను మీ సారికని. వెల్కమ్ టు సారికా టాక్స్. ఇప్పుడు మనం అల్లం రవ్వని ఎలా తయారు చేసుకోవాలో చూద్దాం. అల్లం మన హెల్త్కి చాలా మంచిది. రోజు పడకడుపున అల్లంని ఏదో ఒక రూపంలో తీసుకోవడం వల్ల మన డైజెస్టివ్ సిస్టమ్ అనేది బాగుంటుంది. అల్లంతో మనం కషాయం చేసుకుంటే తాగలేము, అందుకని ఈ రూపంలో మనం జింజర్ క్యాండీని ప్రిపేర్ చేసుకుని రోజు ఎర్లీ మార్నింగ్ ఒక్కటి తిన్నామంటే చాలు, మన హెల్త్కి చాలా మంచిది. ఇప్పుడు మనకి కరోనా వైరస్ కదా, దీనికి కూడా ఇది బాగా పనిచేస్తుంది. బాడీని ఇమ్యూనిటీ పెంచుతుంది అల్లం తీసుకోవడం వల్ల. ఇప్పుడు మనం రెసిపీలోకి వెళ్ళిపోతాం. ఫస్ట్ నేను వచ్చేసి అల్లం తీసుకున్నాను. అల్లాన్ని నీట్గా వాష్ చేసుకోవాలి. వాష్ చేసుకొని పైన ఉన్న లేయర్ తీసుకోవాలి. ఆ తొక్కంతా తీసేసి అల్లాన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. నేను వచ్చేసి 1/2 కప్ అల్లం తీసుకున్నాను. 1/2 కప్ అల్లానికి 2 కప్స్ షుగర్ యాడ్ చేసుకోవాలి. షుగర్, అల్లం అండ్ 1 టీ స్పూన్ ఆఫ్ గీ, ఇలాచీ పొడి అండ్ సాల్ట్. ఇవి ఉంటే సరిపోతుంది. ఇవన్నీ మన ఇంట్లో ఎలానో ఉంటాయి కాబట్టి హ్యాపీగా చేసుకోవచ్చు. ఫస్ట్ అల్లం ముక్కల్ని చిన్న చిన్న పీసెస్గా కట్ చేసి అదొక మిక్సీ జార్లోకి వేసుకోవాలి. వాటర్ ఏమి యాడ్ చేయకుండా ఫైన్ పేస్ట్గా బ్లెండ్ చేసుకోవాలి. అస్సలు కచ్చా బిచ్చగా కూడా ఉండకూడదు. ఫైన్ పేస్ట్గా బ్లెండ్ అయిపోవాలి అల్లం మొత్తం. ఇలా బ్లెండ్ చేసుకున్నాక ఒక ప్యాన్ తీసుకొని ప్యాన్ హీట్ చేసుకోవాలి. ప్యాన్ హీట్ అయ్యాక ఇందులో 2 కప్స్ షుగర్ని యాడ్ చేసుకోవాలి. మనం 1/2 కప్ అల్లం తీసుకున్నాం కాబట్టి 2 కప్ షుగర్ యాడ్ చేసుకోవాలి. 2 కప్ షుగర్కి 1 కప్ ఆఫ్ వాటర్ని యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేసుకున్నాక షుగర్ని బాగా మిక్స్ చేసుకోవాలి. స్టవ్ని లో ఫ్లేమ్లో పెట్టుకొని షుగర్ అంతా బాగా మెల్ట్ అయ్యే వరకు మిక్స్ చేసుకోవాలి. మనకి ఇది పాకం రూపంలో రావాలి. నేను చెప్పే టిప్స్ పాటిస్తే మీకు జింజర్ క్యాండీ అనేది పర్ఫెక్ట్గా వస్తుంది. మనకి ఇప్పుడు పాకం అనేది రావడం స్టార్ట్ అయ్యింది. దీన్ని బాగా మిక్స్ చేసుకో. ఇలా మిక్స్ చేసుకునే కొద్దీ పాకం అనేది స్టిక్కీగా అవుతుంది. మనకి ఇప్పుడు పాకం రావడం స్టార్ట్ అయింది. పాకం అనేది స్టిక్కీగా ఉండాలి. ఇలాగా పైకి నురగలాగా వస్తే పాకం అనేది రావడం స్టార్ట్ అవుతుంది. ఇది మనకి తీగ పాకంలాగా రావాలి. గట్టి పాకం అస్సలు ఉండకూడదు. క్యాండీ అనేది గట్టి రాయి ముక్కలాగా ఉంటుంది. తీగ పాకంలాగా ఉండాలి. ఇది అలా కలుపుతూ ఉంటే మీకు పాకం అనేది పర్ఫెక్ట్గా వచ్చేస్తుంది. స్టవ్ మాత్రం సిమ్లో పెట్టుకునే చేసుకోవాలి. ఇలా కంటిన్యూగా మిక్స్ చేస్తూ ఉండాలి. ఇలాగా పాకం వచ్చిందో లేదో చెక్ చేయడానికి ఇలాగ వేలుతో ఇలా తీసి చూస్తే పాకం అనేది తీగలాగా రావాలి. లేకపోతే మళ్ళీ బాగా మిక్స్ చేసుకోవాలి. మీకు పాకం వచ్చిందో లేదో తెలియాలంటే ఒక బౌల్లో వాటర్ తీసుకొని ఆ పాకాన్ని బౌల్లోకి వేసుకోండి. బౌల్లో కనుక పాకం ఉండలా కడితే మీకు పాకం వచ్చినట్టు, లేదు అంటే రాలేనట్టు. అప్పుడు ఇంకా బాగా మిక్స్ చేసుకోవాలి. ఇంకొంచెం దగ్గరికి అయితే పాకం అనేది పర్ఫెక్ట్గా వచ్చేస్తుంది. ఫస్ట్ టైం నాకు చేసిన పాకం రాలేదు. మళ్ళీ సెకండ్ కొంచెం బౌల్లోకి తీసుకొని ఆ వాటర్ పైన పాకంని యాడ్ చేసాను. చూసారా, తీగ పాకంలాగా వచ్చింది. ఈ పాకంలాగా వస్తే మనకు సరిపోతుంది క్యాండీ. ఈ పాకంలో మనం ముందుగా బ్లెండ్ చేసి పెట్టుకున్న అల్లం పేస్ట్ ఉంది కదా, అల్లం పేస్ట్ని ఇందులోకి యాడ్ చేసుకోవాలి. అస్సలు అల్లం పేస్ట్ చేసేటప్పుడు వాటర్ ఏమీ యాడ్ చేయద్దు. వాటర్ యాడ్ చేస్తే మనకి క్యాండీ చేసేటప్పుడు అది బాగా రాదు. అల్లం పేస్ట్ మొత్తం యాడ్ చేసుకున్నాక దీన్ని బాగా మిక్స్ చేసుకోవాలి. అల్లం మొత్తం పాకంలో బాగా మిక్స్ అయ్యేటట్టు కలుపుకోవాలి. అల్లం మొత్తం పాకం బాగా పట్టేయాలి. అల్లం పాకం పట్టేస్తే మనకి మంచి స్మెల్ అనేది వస్తుంది. అల్లం మొత్తం పాకంలోకి బాగా కలిసిపోవాలి. దీన్ని బాగా మిక్స్ చేస్తున్న కొద్దీ కలర్ కూడా చేంజ్ అవుతుంది. పాకం మొత్తం అల్లం బాగా పట్టేసుకోవాలి. ఇలా కలుపుతున్న కొద్దీ పాకం అనేది దగ్గర పడుతుంది. ఇలా దగ్గర పడుతున్నప్పుడు ఇందులో 1/2 టీ స్పూన్ ఆఫ్ ఇలాచీ పొడి యాడ్ చేసుకోవాలి. అండ్ సాల్ట్, ఏదైనా స్వీట్స్ ప్రిపేర్ చేసేటప్పుడు సాల్ట్ యాడ్ చేసుకుంటే బాగుంటుంది. సాల్ట్ యాడ్ చేసుకున్నాక 1/2 టీ స్పూన్ గీ అనేది ఆప్షనల్, వేసుకుంటే వేసుకోవచ్చు లేకపోతే లేదు.
గీ యాడ్ చేసుకొని దీన్ని బాగా మిక్స్ చేసుకోవాలి. ఇది పాకం పర్ఫెక్ట్గా వచ్చిందా లేదా చెక్ చేయడానికి కొంచెం వాటర్లో పాకం యాడ్ చేయండి, మనకు తెలుస్తుంది. నాకైతే ఇంకా పాకం రాలేదు. మళ్ళీ దీన్ని బాగా మిక్స్ చేసుకోవాలి. ఇది బాగా దగ్గరికి అయిపోవాలి. మనకి పైన బబుల్స్గా వస్తుంది, అంటే నురగలా వస్తుంది. బాగా నురగలా వస్తే దీన్ని ఆపేసుకోవచ్చు. లేదు అనుకుంటే ఇంకా దగ్గరికి అవ్వాలి. ఇలా దగ్గరికి అయితే మనకి క్యాండీ అనేది పీసెస్గా వస్తుంది. ఇప్పుడు దీన్ని బాగా మిక్స్ చేస్తూ ఉండాలి. ఇది బాగా దగ్గరికి అయిపోవాలి. ఇలా మిక్స్ చేస్తున్న కొద్దీ పైన బబుల్స్లో వస్తుంది, నురగలా వస్తుంది. ఇదైతే హెల్త్కి చాలా మంచిది. కంటిన్యూగా మిక్స్ చేస్తూ ఉండాలి. మిక్స్ చేస్తే పాకం అనేది దగ్గర పడుతుంది. స్టవ్ని మనం అడ్జస్ట్ చేసుకోవాలి. లోలో పెట్టుకోవచ్చు, హైలో పెట్టుకోవచ్చు, సిమ్లో పెట్టుకోవచ్చు. అలా పెట్టుకుంటే అడ్జస్ట్ చేసుకోవాలి. అప్పుడు మనకి పాకం అనేది పర్ఫెక్ట్గా వస్తుంది. మనకి పాకం అనేది పర్ఫెక్ట్గా వచ్చింది కదా, స్టవ్ ఆపేసి ఇప్పుడు ఒక ప్లేట్ తీసుకొని ప్లేట్లోకి గీ యాడ్ చేసుకోవాలి. గీ వేసుకొని ప్లేట్ మొత్తం గీని ఈవెన్గా స్ప్రెడ్ చేసుకోవాలి. మీ దగ్గర గీ ఉంటే వేసుకోవచ్చు, లేకపోతే ఆయిల్ కానీ బటర్ కానీ వేసుకోవచ్చు. దీనిపైన పాకం వేసేటప్పుడు అది స్టిక్కీగా ఉండకుండా బయటికి మనం తీసేటప్పుడు ఈజీగా వచ్చేస్తుంది. ఇప్పుడు మనం రెడీ చేసి పెట్టుకున్న పాకాన్ని ప్లేట్ పైన వేసుకోవాలి. ఇలా పైన వేసుకొని ఈవెన్గా స్ప్రెడ్ చేసుకోవాలి. పాకం మొత్తం ప్లేట్లోకి వేసుకొని దీన్ని ఈవెన్గా స్ప్రెడ్ చేసుకోవాలి. ఇలా ఈవెన్గా స్ప్రెడ్ చేసుకున్నాక ఇది చల్లారాలి. చల్లారితేనే మనకి కొంచెం టెక్స్చర్ అనేది గట్టి పడుతుంది. బాగా చల్లగా అవ్వకూడదు, కొంచెం చల్లగా అయితే చాలు. ఇలాగా కొంచెం చల్లగా అయిన తర్వాత దీన్ని కట్ చేసుకోవాలి. మీకు ఎలా కావాలనుకుంటే అలా కట్ చేసుకోవచ్చు. బాగా చల్లగా అవ్వకూడదు. బాగా చల్లగా అయితే మనం కట్ చేయడానికి కావదు. కొంచెం చల్లగా అయితే చాలు, ఈజీగా కట్ చేసుకోవచ్చు. ఇలా కట్ చేసుకున్నాక పూర్తిగా చల్లగా అయిపోతే మనకి అప్పుడు పీసెస్ అనేది వచ్చేస్తుంది. ఇప్పుడు మనకి బాగా చల్లగా అయిపోయింది కదా, చల్లగా అయిపోయింది. ఇది దగ్గరికి అయిపోతుంది. ఇలా దగ్గరికి అయిపోతే మనకి జింజర్ క్యాండీ అనేది రెడీ అయిపోయినట్టే. ఈ క్యాండీని ఇప్పుడు మనం చిన్న చిన్న పీసెస్గా చేసుకుందాం. ఇదైతే హెల్త్కి చాలా మంచిది. ఎర్లీ మార్నింగ్ రోజు ఒక తిన్నామంటే చాలా మంచిది ఇది. ఇక అన్నీ మన ఇంట్లో ఉన్న వాటితోనే మనం క్యాండీని ప్రిపేర్ చేసుకున్నాం కదా. ఇలా అల్లంతో ఒక స్వీట్ ప్రిపేర్ చేసుకోవచ్చు. అండ్ హెల్త్కి చాలా మంచిది. అల్లంతో మనం ఏమైనా తినాలంటే కొంచెం అల్లం ఎక్కువగా ఫ్లేవర్గా ఉంటుంది కాబట్టి తినలేము. ఇలా స్వీట్లా ప్రిపేర్ చేసుకుంటే హ్యాపీగా తినొచ్చు. రోజుకి ఒక తిన్నా చాలు. ఒక్కటికైనా లేకపోతే అరమొక్క తిన్నా సరిపోతుంది ఎర్లీ మార్నింగ్. ఈ రెసిపీ చాలా ఈజీ కదా, మీరు ట్రై చేయండి. మీకు ఎలా వచ్చిందో కింద కామెంట్ సెక్షన్లో షేర్ చేయండి. మీకు ఈ రెసిపీ నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.